వెల్కమ్ టు ఎన్ఎస్టీవీ న్యూస్. నా పేరు ప్రతిభ. బులెటిన్లో ముందుగా హెడ్లైన్స్ చూద్దాం. తిరువూరులో తిరంగా ర్యాలీ నిర్వహించిన శాసనసభ్యులు కొలికిపూడి శ్రీనివాసరావు. ఆపరేషన్ సింధూర్ దిగ్విజయంగా పూర్తి చేసిన సైనిక దళాలకు మద్దతుగా తిరువూరులో ఘనంగా తిరంగా ర్యాలీ నిర్వహించారు. జాతీయ పతాకాలు చేపట్టి ర్యాలీలో పాల్గొన్న కూటమి నాయకులు, పట్టణ ప్రజలు భారత్ మాతాకీ జై అంటూ తిరువూరు అయ్యప్ప స్వామి టెంపుల్ నుంచి పట్టణ పురవీధుల గుండా రాజపేట వరకు కొనసాగింది. मुरली नायक के हमारे वीर मुरली नायक हमारे वीर मुरली नायक हमारे वीर मुरली नायक